พี่น้อง ซุมเจ้าได้เบิ่งโหนกระแสตอนเอมิลากับทนายเก่งบ่ โอ้ย จักรุนแรงบ่รุนแรงจนแผ่นดินไหว รายการก็บ่แล้วพี่น้องเอ๋ย ตั้งแต่ข้อยเบิ่งโหนกระแสมา รายการเทื่อนี้ละ มื้อนี้ละ เป็นรายการโหนกระแสที่ไม่จบ ไม่จบเนื่องจากแผ่นดินไหว จักรุนแรงบ่รุนแรงแหม เอ้ย ว่าซั่น โถ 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 เสียงดังฟังชัดพี่น้องเอ๋ย ฝ่ายทนายเก่งก็ได้ โอ้โถ ออกใส่อารมณ์อย่างจังพี่น้องเอ๋ย น้องเอนี่จนเว้าบ่ทัน โอ้ย ก็แนวว่าเพิ่นเป็นทนาย ความเว้าเพิ่นหลายเนาะ เลขาคุณลูบี้ก็โถ โถ จัดไปเป็นฉากเป็นฉากพี่น้องเอ๋ย เหตุมันมูลเหตุมันแต่ตะกี้เนาะ เอมิลานี่ก็มีปัญหากับอดีตสามีครูไพบูลย์พี่น้อง คุณทนายเก่งนี่ล่ะยื่นมือเข้ามาซอย เพราะเฮ็ดให้คดีออกมาในรูปแบบที่สวยงาม จากนั้นก็เอาน้องเอนี่ไปทำงานนำ ประมาณว่าเฮ็ดสินค้าให้ขาย หลายคนก็เข้าใจว่าสินค้าที่เอขายอยู่ทุกวันนี้ เป็นแบรนด์สินค้าของเอเองที่ทนายเก่งทำให้พี่น้องเอ๋ยขายดิบขายดีปานเทน้ำเทท่า น้อยพอดลพระเอก วาย ยุทธพิชัย พันเข้ามาในชีวิต ต่อมาก็ได้เป็นแฟนกันกับเอมิลานี่ล่ะ โดยการชักนำของทนายเก่งนี่ล่ะพี่น้องเอ๋ย เขาเจ้าก็ฮักแพงแบ่งปันกันดี บัดทำเป็นคู่จิ้นขายสินค้าน่ะ วายกับเอน่ะ คู่จิ้นขายสินค้า จิ้นกันไปจิ้นกันมา ก็เลยได้เป็นชู้เป็นแฟนกัน ขายดิบขายดี บัดนี้พี่น้องเอ๋ย มื้อดีวันดี ทนายเอ โอ้ ทนายเก่ง ผัดไปเฮ็ดคดีให้น้องอ้ำ ก็เลยให้น้องอ้ำเนี่ยนะ มา น้องอ้ำโหนกระแส น้องอ้ำโหนกระแส ก็เลยให้น้องอ้ำเนี่ยนะ มาถ่ายคอนเทนต์ โดยที่ให้วาย ยุทธพิชัยเป็นตากล้อง พะนะว่านั่นนะ มื้อนั้นเอบ่ไป วาย ยุทธพิชัยก็เป็นตากล้องให้น้องอ้ำ มันมีบางช็อตบัดเนี่ย เขาเจ้าน้องอ้ำผัดชวน เขาเจ้าว่าน้องอ้ำชวนวายไปถ่ายคอนเทนต์ คอนเทนต์สั้นๆ พะนะว่านั่นนะ บัดนี้ก็พอแต่ถ่ายคอนเทนต์ไปแล้วก็ลงโพสต์ไปเป็นเพลงลักษณะหวานๆ เฮ็ดให้หลายคนมองว่าเขาเจ้าสิจับจิ้นกันบ่ มันบ่เหมาะสมดี วายเป็นแฟนของเอ เป็นหยังจั่งเอาวายไปจับจิ้นกับผู้ใหม่จั่งซี้ แบบนี้บ่เหมาะสม ใช้บ่ได้ ใช้บ่ได้ กระแสก็ตีกลับตอนนั้นพี่น้องเอ๋ย นอกจากว่าน้องอ้ำโพสต์ในเพจของน้องอ้ำแล้ว บัดนี้ทั้งคุณลูบี้เลขาก็ถ่ายเบื้องหลังกันถ่ายทำ ก็มีรูปอ้ำรูปวาย แล้วก็โพสต์ลงไปพร้อมพี่น้องเอ๋ย หลายคนก็เลยมองว่า เอ๊ะ เขาเจ้าจับจิ้นกันบ่ ก็เลยมองว่าตาลุโตนเอ บัดนี้ เอก็เลยตัดสินใจบ่เป็นเจ้าของแบรนด์ของอันสินค้านั่นให้ทนายอีกต่อไปแล้ว ก็เลยพากันออกไป ได้ขนสิ่งขนของย้ายออกจากบ้านที่ว่าซื้อให้เอพี่น้อง ตอนแรกก็ว่าซื้อให้เอนั่นล่ะ เอ๊ะ แล้วเป็นหยังเอจั่งได้ย้ายออก ข้อยบ่กล้าลงลึกพี่น้องเอ๋ย เอก็ย้ายออกจากบ้านหลังที่ว่าทนายซื้อให้เป็นโบนัส แต่เอนี่ย้ายออกไปเลยนะ แล้วแบรนด์สินค้าที่เคยทำก็ขอยุติ วายที่เคยทำแบรนด์สินค้าให้ก็ขอยุติ ไปซบอกคุณเมย์วาสนา ก็มีการไล่ออกสดออกมาพี่น้องเอ๋ย โอ้ย เขาเจ้าก็ไล่สดนั่นออกรายการโหนกระแส ทนายก็เว้าเป็นฉากเป็นฉาก บอกมาว่าผู้ใดเป็นผู้ถ่าย บอกมาว่าผู้ใดเป็นผู้โพสต์ เว้าความจริงมาเลย ว่าซั่นว่า อุ้ย ทนายจัดเป็นฉากเป็นฉากเป็นฉาก ชนิดว่าเอนี่เว้าบ่ทันเหวออยู่จั่งซี้ล่ะพี่น้อง วาย ยุทธพิชัยก็เว้าบ่ทันเหวออยู่จั่งซี้ล่ะ คุณลูบี้ก็จัดไป กล้าเอา กล้าทำกล้าพูดสิ เป็นลูกผู้ชายหน่อยสิวาย บอกไปเลยสิว่าใครเป็นคนโพสต์ ว่าซั่นว่า โอ้ย จัดเป็นฉาก ใครเป็นคนถ่าย ว่าซั่นว่าน่ะ โอ้ เปิดอันทนายก็ปล่อยคลิปมา ปล่อยคลิปมา คลิปนั้นปล่อยมา เปิดมา คลิปนั้นปล่อยมา โอ้ย เสียงดัง จนเขาเจ้าวิพากษ์วิจารณ์ว่า เอ๊ะ ตกลงทนายนี่เป็นผู้ร่วมรายการหรือเป็นพิธีกร มาจัดแจงคักแท้ เสียงมาดังคักแท้ พะนะว่านั่นน่ะ โอ้ย อยากให้ซุมเจ้าเข้าไปเบิ่งเองพี่น้องเอ๋ย เรื่องประเด็นที่คุยในวันนี้คือประเด็นว่าใครคือคนถ่ายคอนเทนต์ระหว่างวายกับอ้ำ คอนเทนต์นั้นออกมาได้ยังไง มูลเหตุของการถ่ายเป็นยังไง หลายคนก็วิพากษ์วิจารณ์กันพี่น้อง ฝ่ายอีเสี่ยมนี่ เพจอีเสี่ยมนี่อยู่ฝั่งของเอ แล้วก็สะทนายสะเลขาอย่างจัง เฮ็ดให้ทนายสูน เนื่องจากว่าเพจอีเสี่ยมนี่ล่ะ เอามาด่าความนั่นความนี่ เฮ็ดให้เมียลาวเครียด เมียลาวเข้าโรงพยาบาล มีผลต่อลูกของลาวในท้อง 7 มื้อ บอกเอออกมาพ้อกันหน้าทั้งหน้าเลย อย่าหลบอยู่หลังเพจ บ่แม่นว่าเพจให้เพจออกมาเว้า อยากเว้าหยังออกมาเว้าเลย ลาวก็ได้มาออกรายการโหนกระแสพี่น้องเอ๋ย นั่นล่ะ ทางอีเสี่ยมก็ขุดจังเด้ อีเสี่ยมนี่ก็สะจังเด้พี่น้องเอ๋ย อีเสี่ยมบอกว่าคนที่จับคู่จิ้นนั่นน่ะ คือภรรยาของทนายนั่นแหละ ว่าซั่นว่าน่ะ ไปจ้างอ้ำมา แล้วก็จับวายมาเป็นคู่จิ้นกับอ้ำ พอกระแสตีกลับก็เว้าไปความนั้นความนี้ ทำไมไม่จับทนายน่ะ ไม่จับทนายเก่งน่ะ จิ้นกันกับอ้ำเลย จะได้ดัง เพราะว่าภรรยาทนายก็ใจกว้าง ทำไมไม่จับ ประมาณว่าแย่น่ะ แย่น่ะพี่น้อง โอ้ย อีเสี่ยมนี่ก็แย่จัง เทิงกัดเทิงแย่พี่น้องเอ๋ย เป็นมูลเหตุให้ทนายเก่งสูน ออกรายการวืดวืดวืด บ่ทันจบซ้ำพี่น้อง แต่เรื่องถ่ายคอนเทนต์เนี่ย หลายคนบอกว่าถ่ายคอนเทนต์น่ะไม่ค่อยติดใจเท่าไหร่แล้ว ติดใจส่วนแบ่ง เพราะอีเสี่ยมก็บอกมาว่าเอน่ะทำหน้าที่เป็นคนขายของอยู่ 4 ปี 4 ปีน่าจะได้เงินเป็น 10 ล้าน ขายดิบขายดี แต่ออกมานั้นมีเงินไม่ถึงแสนพะนะว่า ได้ส่วนแบ่งแค่ไม่กี่เปอร์เซ็นต์ จากที่เข้าใจว่าเป็นเจ้าของแบรนด์ คนซื้อเอาซื้อเอา เพราะเข้าใจว่าเอเป็นเจ้าของแบรนด์ ที่ไหนได้เอเป็นแค่ตัวแทนขายสินค้าได้ไม่กี่เปอร์เซ็นต์ เขาเจ้าอยากฟังเรื่องนี้ว่าส่วนแบ่งมันเป็นจั่งใด โบนัสที่ว่าสิได้เอคือได้ย้ายออกจากเฮือนหลังนั้น ที่บอกว่าเป็นโบนัสพะนะว่านั่นน่ะ โอ้ย วันจันทร์สิมาติดตามต่อพี่น้องเอ๋ย เรื่องถ่ายคอนเทนต์นี่ อันซุมเอฟซีนี่บ่ใคร่สนใจปานใดแล้ว สนใจเรื่องเปอร์เซ็นต์ เปอร์เซ็นต์เอคือได้น้อยแท้ ประมาณนี้พี่น้องเอ๋ย วันจันทร์สิได้ฟังแน่นอน เพราะว่ามื้อนั้นแผ่นดินไหวก่อน ฟังบ่จบพี่น้องเอ๋ย หลังจากรายการโหนกระแสออกไปเนาะ เขาเจ้าก็มาแคนดิเดตกันระหว่างเอกับทนายอยู่ฝั่งไหน พะนะว่า โอ้ย ข้อยเว้าเด้อ ซุมเจ้าไปส่องเด้อเพจนี่นะ คนเข้าข้างเอกันแตกโคบๆ แม้กระทั่งเพจโหนกระแสที่เอารายการช็อตนี้ออกพี่น้องเอ๋ย เขาเจ้าก็ไปเชียร์เอกันแตกโคบๆ บอกว่าทนายคือรุนแรงแท้ ทนายคือเว้าฮ้ายแท้ ทนายคือเว้าขู่แท้ จนว่าทนายได้ออกมาเว้าว่า ขอโทษเด้อที่ใช้อารมณ์เกินไป เนื่องจากว่าอยากปกป้องภรรยา อยากปกป้อง อยากเว้าตามเหตุการณ์ พะนะว่า เอา ก็รอชมตอนต่อไปสิเป็นจั่งใดเนาะ ข้อยสิอยู่ซื่อๆ แขวทางเทิงเลยล่ะ เว้าตามเหตุการณ์ที่เกิดขึ้น จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ